안녕하십니까, 도장거리입니다. 오늘은 빵토방에 불대로 넣어서 불 빼고 남은 이제 수대 고구마 수확한 거 오늘 저녁에 구워서 간식으로 먹어보려고 합니다. 날씨가 많이 쌀쌀해서 요새는 이제 불을 안 떼면 춥습니다. 그래서 장작 떼서 숯불에 이제 고구마를 구워 먹어보겠습니다. 아주 맛있을 것 같아요. 아궁이에 이제 불 떼보겠습니다. 재 퍼내고 딱 삽 하나 들어가서 퍼낼 수 있게 되어 있습니다. 이렇게 불 이제 다 넣고 한 1시간 반 2시간 정도 떼면은 이게 뿔만 남습니다. 그 위에다가 고구마를 넣어서 구워 먹어 보겠습니다. 초보가 이리와. 초보기가 볼 때는 따뜻하다니까 앞에 와. 초보가 중보기는 어디가 볼 때? 응? 한번 보여줘. 응? 불이 타지. 그쪽이 좀 따뜻해. 그지? 야, 간식 먹자. 중보가, 초보가, 간식 먹자. 이리와. 사이좋게 먹어야지. 이리와. 아이, 새끼야, 이렇게 가봐. 이렇게 가봐. 이렇게 가봐. 이렇게. 이렇게 와. 초보기 먹자. 초보기. 중보가 말고. 응? 응? 초보가. 너 이따가 먹어. 이따가. 나 아니고. 야, 나와, 이제. 이쪽으로 나와. 불 봐야지, 불. 중보기, 초보기 다 들어갔어. 어디 나가려고, 시키야. 응? 초보가, 중보. 30-40분은 더 타야 되겠네요. 완전히 잘 타. 난방 잘하고. 오늘 구워 먹을 고구마 구울 거라 안 시켰습니다. 야, 그래도 비비면 안 돼. 고구마 다 구웠습니다. 고구마 맛있게 구웠습니다. 윗지방에는 눈도 많이 오고 많이 추워서 힘들다 하는데 지금 이쪽에는 아직 된소리도 아직 안 와서 그렇게 많이 춥지는 않습니다. 근데 며칠 사이에 좀 추워진 것 같아서 방에 군불도 떼고 숯불에 이제 고구마도 맛있게 구웠습니다. 이거 맛있게 한번 먹어보겠습니다. 이야, 숯불에 구운 고구마 이 맛있게. 정말 맛있습니다. 꿀고구마네. 맛있어. 네, 영상 끝까지 시청해주셔서 감사합니다.